손석희 씨가 JTBC에서 나와서 앵커로 했을 때 했던 얘기가 대한민국은 기승전 치킨집이다라는 얘기가 있었거든요. 퇴직한 이후에 생계형으로 자영업을 계속 하다 보니까 자영업이 쉬운 것 같지만 어렵거든요. 본인이 좋아하고 잘하는 걸 해야 되는데 자기 자신을 점점 더 나락으로 몰고 가는 거죠. 그럼 직장 다닐 때부터 고민을 해야 되는 거예요. 지금 30대 말 40대 초반이라면 당장 나와서 창업할 수 있냐? 저는 절대 그러면 안 된다고 생각하거든요. 준비를 철저히 해야 돼요.